드라이빙 짱맛. 나 이 정도다 이 집에서. 하악질한 다음에 저거 딱 타러 가는 거 보여줘. 근데 짱말이도 하악질했다. 생각보다 빨리 불어나오네. 생각보다 빨리 불어나온다. 가리만 담아라. 정말 냄새를 맡는다고? 응. 생마리 냄새 묻혀가지고. 기억나나? 기억나나? 엄청 열심히 맡네. 얘 서로 냄새 맡고 싶어도 가까이 못 가니까. 좋은 방법이네. 설마 가는 거야? 냄새 맡고? 우와 신기해. 왜? 냄새 맡고 간다. 양말 냄새 맡고. 어디로 가는데? 짱말이한테. 짱말한테 간다고? 짱말을 보러 간다고?
근데 가서 왜 하악질했어? 응? 그래. 깐돌 짱마리 냄새 맡아볼래? 뒤로 가노. 깐돌아, 딸 냄새야. 깐돌이 아직 긴장해서 별로야. 확질 않아. 응, 깐돌이 그냥 뒤로 물러섰다. 돌쌈이. 응, 짱마리 냄새 맡으러 온나. 홍이. 홍이. 홍아 짱마리 냄새. 냄새 못 나버리고 가는 거야? 물. 우르. 우르. 다시 가나? 홍아 다시 가나? 또 다시 가나. 짱마리. 에이구 무서워. 집에 거의 한 2년 만에 오나? 일 년 반 만인가? 모르겠네. 마리. 짱마리. 니 혼자 승질 내노 짱마라. 우리 집에 아무도 승질 안 내는데. 슬로우 모션으로 다니. 귀여워. 아유 착해 아가씨. 홍이 냄새 좋아? 짱마리 구경하자. 맹수의 얼굴. 음. 음. 음.
사람들이 보고 있나? 먹어? 다 먹었어? 안 온다. 다 먹었어? 안 먹어? 네 입맛 아니야? 안 먹어 진짜. 이 줄은 싫어 혹시? 다른 거 좀 줘봐. 아까 먹던 걸로 줘? 네 입맛은 그거구나. 미안하다. 야, 입맛이 있네. 짱말이 입맛이 있네. 아, 네 입맛 까다로우네. 이 배고픈 와중에도 그걸 구분한단 말이야. 이야. 이야, 짱말아. 네 입맛이 있네.
짱마라 몰래 가라 조용히. 말하면서 가노. 동네방네 소문내고 가노. 빨리 가. 소문내지 말고. 자꾸 소문내지 마. 어이구. 그게 타보고 싶어? 오빠가 만들어준 거다. 기억하나? 왜 이렇게 웃기노? 또 일어날란다. 일부러 밖에 오줌 싸네. 또 오리 간다. 또 싸운다. 우리야. 동생한테 꼭 그래야 돼? 우리. 몇 번째 싸우노 이거?